సరే ఈ గురకకి అంటే అబ్బాయిలోనే ఎక్కువ కనిపిస్తుంది. అమ్మాయిల్లో కనిపించదు. లేదంటే ఏజ్ డిఫరెన్స్ అలా ఏమైనా ఏం ఉంటుందా? లేదు. అలా ఆడవాళ్ళ దగ్గర ఉంటదా? మగవాళ్ళ దగ్గర ఉంటదా? అంటే ఎవరైనా న్యాచురల్‌గా అందరికి ఉంటది. నా ఓకే. దగ్గర అందరూ ఉన్నారు. మెయిన్ వాళ్ళకి కొలెస్ట్రాల్ చెక్ చేసుకోవాలి. హుహు. వాళ్ళకి హార్టు ఎలా ఉందో చెక్ చేసుకోవాలి. డైజెస్ట్ సిస్టమ్ మెయిన్ డైజెస్ట్ సిస్టమ్‌ని వాళ్ళకి న్యాచురల్‌గా ఉందా? లేదా చూసుకోవాలి. వీళ్ళు 3 డేస్‌కి ఒకసారి మోషన్‌కెళ్తారు. హుహు. వాళ్ళకి డైజెస్ట్ సిస్టమ్ కరెక్ట్ ఉంది. ఫ్రీ మోషన్ అవ్వదు. వీళ్ళని అది చెక్ చేసుకోవాలి. వాటర్ ఇంటేక్ ఎలా తీసుకుంటున్నారు? ఇది కూడా మనం చూసుకోవాలి. ఇలా ఓకే. ఒక్కొక్క అంటే ఒక డిసీజ్ రావడానికి గల కారణం ఏంటి? స్టార్టింగ్ అనేది ఎప్పుడు కూడా మనం పాజిటివ్‌తో ఉండాలి. హ్మ్. మనం తినే ఆహారాన్ని కూడా కోపంగా చూడకూడదు. హ్మ్. ఏంది ఫాస్ట్‌గా తింటే అది ఎలా మనకి డైజెస్ట్ అవుతది? అవునవును. ఇది కూడా చాలా స్మూత్‌గా, నిదానంగా ఉండాలి. ఓకే సార్. ఒకప్పుడు మనం చూసినట్లయితే కొంచెం ఏజ్ అయిన తర్వాతనే లేదో కొంచెం ఒక 40 ప్లస్ అలా వాళ్ళకే జుట్టు తెల్లబడడం, లేదంటే బట్టతల రావడం చూస్తుండేవాళ్ళం. కానీ ఇప్పుడు చిన్న ఏజ్‌లోనే జుట్టు తెల్లబడిపోతుంది అండ్ బట్టతల వస్తున్నాయి. ఎందుకు రీజన్స్ ఏమై ఉంటాయంటారు? ఇది ఒక విటమిన్ డెఫిషియన్సీ. విటమిన్ ఈ కావచ్చు. హ్మ్. అండ్ లాట్ ఆఫ్ మనకి జింక్ కావచ్చు, హ్మ్. మెగ్నీషియం కావచ్చు. ఇయన్నీ కూడా విటమిన్ డి కావచ్చు. ఇయన్నీ కూడా విటమిన్స్ ప్రాబ్లమే తప్పితే ఇది జబ్బు కాదు. ఓకే. ఒకప్పటికి ఇప్పటికి ఏంటంటే, ఒకప్పుడు మనకి న్యాచురల్‌గా మనకి వరి పండియటంలో గానీ, అంతా న్యాచురాలిటీ ఉండేది. హ్మ్. ఇప్పుడంతా కెమికలైజ్డ్ అయిపోయింది. ఫస్ట్ ఆఫ్ ఆల్ ఏందంటే స్లీపింగ్ ప్రాపర్ లేకపోవటం. ఎండలో మనం ఎక్కువ సేపు ఉండలేకపోవటం. హ్మ్. విటమిన్స్ ఎప్పుడూ న్యాచురల్‌గా తీసుకోవాలి. మనం ఓన్లీ ఒక మెడిసిన్ ఏసుకున్నాము, ఆయిల్ రాసుకున్నాము, మనకి నల్లగా ఇది ఉండాల్సింది, తెల్లగా ఉండాల్సింది నల్లగా అయిపోద్దనేది కరెక్ట్ కాదు. అది ఓకే. ఇన్ డెప్త్ బాడీ నుంచి మనకి దేవుడు మన బాడీని తయారు చేసేటప్పుడే ఇప్పుడు మనకి చిన్నప్పుడు వైట్ లేదు గదా! హ్మ్. వైట్ లేదు గదా! అది ఏజ్‌ని బట్టి అది చేంజ్ అవ్వాలి. అంతేగాని చిన్నప్పుడే అతనికి ఆ ఏజ్ వచ్చిందంటే, ఆ విటమిన్స్ అనేది అప్పుడే లాస్ అయినాయని అర్థమవుతుంది గదా! హ్మ్. అలా మనం ఫుడ్‌తో పాటు మనం కొన్ని కొన్ని ప్రిన్సిపల్స్ పాటించాల్సిందేంటంటే, నేచురల్‌గా మనం ఎండలో ఉండాలి. జింక్ కరెక్ట్‌గా తీసుకుంటున్నామా? న్యూట్రిషన్ కరెక్ట్‌గా తీసుకుంటున్నామా? ఓవర్ స్ట్రెస్ ఎక్కువ తీసుకుంటున్నామా? హ్మ్. మెయిన్ రీజన్. ఓకే. మెయిన్ రీజన్ ఏంటంటే మెగ్నీషియం. మెగ్నీషియం బాడీలో నుంచి తగ్గుతూ వస్తే స్ట్రెస్ పెరుగుతుంది. ఆటోమేటిక్‌గా జుట్టు రాలిపోవటం, జుట్టు తెల్లబడిపోవటం, హ్మ్. అన్‌వాంటెడ్ హెయిర్స్ రావటం ఇయన్నీ కూడా జరుగుతాయి.